พอแต่เฮาไปวัดตอนเช้าเรียบร้อยแล้ว เฮาก็ฟ้าวกลับมาเตรียมอาหารไปเพล เฮาก็สิไปบาตรทั้งตอนเช้า แล้วก็เลี้ยงเพลนำ ปกติโมก็สิบ่ได้เลี้ยงเพลคู่มื้อเนาะ ก็สิเลี้ยงเนื่องในโอกาสสำคัญ อย่างวันเกิดอิหยังจั่งซี้ ตอนเช้าเฮาก็ไปวัดเป็นปกติอยู่แล้วเนาะ อาหารมื้อนี้ก็สิมีลาบหมู ต้มเครื่องในหมู แล้วก็ส้ม แคนตาลูป ผักแกล้มต่างๆ เนาะ พอเฮาเอาอาหารอิหยังมาวัดเรียบร้อยแล้ว เฮาก็สิมาตักใส่จานถวายเนาะ อยู่นี้พระเพิ่นสิฉันข้าวประมาณ 11 โมงเนาะทุกคน เฮาก็สิมาก่อนเวลาจักครึ่งชั่วโมง ก็สิมียายๆ แล้วก็คนต่างๆ เพิ่นมาถวายคือกัน น้องเพลงเพิ่นก็มักอยากซอยแม่เนาะ ซอยตักนั้นตักนี้ พอถวายเพลเสร็จแล้ว รับศีลรับพรแล้วแล้วเนาะ ถ้าให้พระฉันอิหยังเรียบร้อยแล้ว ญาติโยมเพิ่นก็เอากับข้าวกับปลาที่พระเพิ่นฉันเรียบร้อยแล้วเนาะ ลงมากินรวมกัน เพิ่นบอกว่าถ้าเฮาได้กินข้าววัดน่ะ มันจะเสริมสิริมงคลให้เจ้าของ โมก็นั่งกินกับเพิ่นหน่อยหนึ่งเนาะ เพราะว่าโมยังอิ่มข้าวเช้าอยู่ พอกินข้าวเรียบร้อยอิหยังเสร็จสรรพแล้ว โมก็เอาจานมาล้างเนาะ ถือว่ามื้อนี้ก็ได้บุญอิ่มทาน และก็เอาบุญมาฝากทุกคนนำเด้อ